제주도 MZ들이 먹는 흑돼지집 찾은 썰 푼다. 흑돼지 히플 중에 히플? 제주시 연동 돌담 흑돼지. 좀만 늦게 가도 웨이팅 각입니다. 두께 살벌하고 육즙은 더 살벌한 흑돼지 맛집이에요. 최근에 본 흑돼지 중에 제일 두툼합니다. 이게 가능한 두께인가 싶고요. 이 정도면 육즙은 당연히 대홍수급. 진짜 입안에서 팡팡 터져요. 꼭 뿔소라게 우젓이랑 멜젓에 푹 찍어 먹기. 이만 못 씻어서 한동안 출근 도장 찍습니다. 살면서 330시간 숙성은 처음 봤고요. 이 정도면 흑돼지 증발하는 거 아닌가? 는 더 맛있는 게 팩트. 여기서 꿀팁 하나 드리자면 네이버 예약하면 차돌 된장찌개 서비스. 서비스라서 그런가 더 맛있습니다. 차돌도 살벌하게 들어앉아 있어요. 와인 종류도 다양해서 데이트 코스로 좋을 듯?